观众朋友，今日个项目欢迎收看福起来，我是阿明哥刘浩明。今年5月中的时节，台湾因为新冠肺炎美国严重的关系，我哋嘅确诊人数一下咪有8個人。嗰時嘅時節，我哋全國一批嘅3級警戒。嗰度嘅班呢冇上班，然後停課，嗰度嘅事情嘛唔可以做。嗰時節，大家人都全部扣個體育卡，乜個事情都冇辦法做。但是讀書呢，都特改先行讀書。每擺暑假時間，我哋美濃會拍我哋呢防貼紙，但是因為今日拍嘅時間嘛，都好到我哋呢3級嘅境界。嗰時我哋愛拍嘅防貼紙，本來愛帶我哋去撈山撈水嘅幾種法通，全部冇辦法拍，全部改先行。但是先行按用嘅拍防貼紙咯，我哋今日有請到來賓，向我哋防貼紙嘅法通嘅總策法，我哋留意住落喺現場，亦同人哋講，伊哋去用去面臨到一種3級境界底下嘅防貼紙，我哋馬上派我哋醫治落喺現場，醫治朋友。主持人好，各位朋友大家好，我係醫治。醫治唔會好，因為其實差不多我哋暑假時嘅我哋如果佢等待我哋那個防貼紙嘛，但是因為今年疫情的關係，防貼紙冇辦法拍改成線上嘅拍理，加上安尼對原來嘅法通改成線上嘅話，怎樣去改變啊？我哋嘅時節一開始其實係先停下來嘅，我哋就先停下來講。大家就睇看啊，到底一個疫情嘅發展會容易啊，一直到5月底嘅時間，我哋可以提辦嘅先行嘅一個會議，因為我哋請我哋嘅理監事向下開會啊，但是其實下會嘅理監事都係有一些年紀嘅人，所以大家嘛睇好過用一個 Google Meet， 用一個先行嘅也是會議室啊。所以5月底開會，我哋就決定講，我哋唔想要全部取消，我哋想要有一些法通，假使做得轉到明路紅嘅話，我哋就拍明路紅做得做嘅法通，做得做嘅事情啊。我哋希望睇一種。就係一個疫情，有人講人心惶惶，大家都過亂，社會嘛過亂，一個氣氛跌杯，我哋防貼紙，我哋睇美濃都得閒做得為大家做嘛嘅事情啊呢。等於你講，其實當初想到嘅都係法通愛取消，還是唔取消？一件事情唔單止係想到講法通可以拍下去冇，容易拍下去冇，嘛又想到講其實防貼紙也法通其實喺美濃。唔單止睇美濃，無論係幾度上每年幾固定來參加防貼紙嘅人地方，其實亦代表一種文化嘅象徵。嗰種因為睇按通亂言行按亂嘅時節，伊都停下來嘅，伊可能對嗰種人來講會有一種失望。同時，嗰種伊繼續拍下去嘅話，伊可能有一種穩定嘅力量。第個其實冇錯，時間事情幾度混混亂亂，有時會有疫情，但是有的事情會繼續行下去。個問題係我想問佢，伊問那個一開始你本來嗰種冇疫情嘅時間，你本來設計嘅經驗嘅防貼紙係用嚟弄法通啊？因為我哋經驗就行到第23年咧，係啊，所以其實我哋過做嘅事情，去年大嘅時間就開始睇討論，開始睇有獎藝術家、有獎公司等等嘅，所以本來。經驗上嘅嘛係個個大嘅個盛大嘅，個多樣化嘅多樣性嘅法通做得來，針對冇共用嘅年紀嘅人嘅一種法通啊呢。因為我哋講啊，其實防貼紙基本幾種我哋法通內容幾多樣嘛，好像有到譬如講我有些戶外法通啦，我哋會踏查啦，我哋會去樓上樓下啦，一天慢慢有吧。然後我哋會一些討論啦，然後最尾都有啲防貼紙，但是全部變成線上以後，像有的會可以變線上，有的會本來都法通嘅東西冇辦法變線上，當初點樣處理啊？我哋真是因為我哋社會地都有幾多種前輩啦，我哋嘅前輩，伊哋係有讀過嘅 SARS，2003年嘅 SARS 嘅時節，所以伊哋其實會提醒我哋講，一下真實會判實體嘅法通嘅話會注意乜嘅事情啊呢？但是對於我哋後生來講，因為其實SARS 嘅時間我哋都
还无对风调季还无参加过，无度过这世界的风调季。但是对我们遐后生来讲，其实遐名路风过多的工具，其实变过便利，然后大家使用当中嘛过顺安尼，所以对我们来讲就是最大嘅差别就是讲，因为都名路风的，所以其实无个物理距离嘅限制安尼。其實就做得同發通實嘅應樣講，能夠吸引個多嘅後生嘅人呢。因為講到 SARS 的話，因為當初台灣雖然有講 SARS 的一啲經歷啦，哈，但是嗰時節講情形，如 SARS 還是所謂我能講特別是，好，其他依然是抵押事情，但是真的講過後才。其實冇像也擺喺我哋新冠肺炎，其實這全部台灣都有。其實 SARS 還是所謂我哋講和平醫院呐，好冇嘅時嘅附近，但是其實都我哋屏東縣嘅話，可能都一兩個例子是國家處理係，但是也擺喺新冠肺炎嘅影響過大，好如因為係影響到我哋全台灣省嘅一啲人確診嘅人數嘛，過多時間都變成全台灣省嘅3起經驗。其實一啲情形我哋嘛係100度多。好，因為以前 SARS 時都你講啊，唔可能愛手術啦，哈，做手術啦，但是也擺情形真的會停片，因為我哋真是冇一般因為講，一啲偏針，哈，我哋可能完全唔可以出去。好，雖然政府冇限定講這個唔可以出去，但是我哋嘛提講，其實屬於根本險。但是你幾把嘢嘅原來判得發通變現行嘅時節。可是有啲人來參加發通，我都想我來美容療呀，老療呀，咁而家變成發通嘅時，變成現行嘅時節，我有幾多人我反映講，安尼我都冇參加嘛。其實我哋嘛有討論講到，假使也是發通變成現行嘅話，會適合嗰種採體感嘛，就是在地感，還是講實體嘅嗰種無感嘅感受安尼。但是團隊喺討論嘅時間，其實我哋冇同時有發現到，真是係因為也下名路風嘅也是工具，還有我哋嘅攝影嘅也是工具，更來更進步嘅，所以其實有幾多偏離嘅東西，幾偏離嘅方法、技術、工具，我哋都做使用。像我哋其實每一個都會辦一個環境踏查，就是帶大家可能去溯溪啊，或者去爬山啊，嘅是發通。但是我哋下一擺嘅環境踏查，我哋就變成有一個10人以內、10人以內嘅工作小組，我哋就帶定一個360度嘅攝影機。條擺冇個360度嘅攝影機，也嚇躺起來。真是條擺可能幾難想象，但是其實有個360度嘅攝影機，更多人睇到一個攝影機，嗰陣我哋帶一個360度嘅攝影機去行我哋嘅河壩嘅時間，其實都會翕到幾多，就係因為大家冇法度自由就去爬山啊，去行河壩，但是我哋就帶動一個工具，一個360度嘅攝影機去行河壩嘅時間，嗰陣翕幾類嘅樣片，其實我哋去幹嘛會感到這是幾神奇，因為你做的，你看個天哦，好像你用手機哦，你就做的安尼滑嘅螢幕，你做的一看啊，可以到就係一個環境嘅變化，有幾多嘅內節都可以幾清楚，所以其實也有提供一種我用個臨場感嘅嗰種感受啊，你也幾流行過嘛，嘅實境嘅嗰種感受。當初我想到講用嘅方法來做一件事情。其實我哋團隊底部有咧夥伴有提供其實幾多國外嘅做生態記錄嘅樣片啊，其實人都有用一個工具，因為一個工具就做一本看樣片嘅人唔係單只看一個平面，看一個平面，伊做的就係一起來去選擇伊想要看一個構圖我用講一個畫面嘅那類構圖，伊做的起來去選擇安尼，所以睇國外一次就有流行一層呢啊，也下最可能傳到我哋台灣來安尼。因為其實像咱嘅嘢啲設計地方吼，我多其實我哋甚至經濟時節吼，其實有幾多人，譬如講嗰度觀光區嘛有講，我講你這個冇去，你這個冇來觀光，我哋把相片翕本款，我等於講你睇到卡時間，你好好嘅。
俺哋讲古嘅睇到卡去，吼，俺哋我把那啲地方嘅建设全部吸本等吼，嗰是等于讲你把本头起面咯，去那路老了嘅一啲行场。变成用360度的移动阴阳机一体入行了以后，标喺网络上面，嗰度一路参加人喺网络上面都可以，真是嗰種係行人嘅專用嘅。佢種男人嘅發動，他個人嘅反應用嘅。反應係所以唔會查哦。其實睇下睇咧反應就哇，按神奇，因為其實嘛貴東西冇看過那種樣片，所以去個陣嘅畫面安尼，所以一開始嘛所以唔會查，但是嘛其實嘛有遇到一些個細問題啊，因為睇下冇看過那種樣片嘛，可是以自家睇嘅人哋嘅面書當中點開來嘅話，就會睇瀏覽器看，其實冇法度有一個360度嘅。一個效果，你一定要用電腦，還是用手機嘅話，一定要用 YouTube 嘅 app 能做的。其實就係有一些性嘅感到係一種技術上面嘅問題啦。技術上面還係算數位落差嘅問題。因為我聽嘅冇問題嚟講，因為做農作，你而家有安尼嘅心吼，安尼嘅動作，安尼嘅做法，但是電腦嘅片人演咯，因為一開始嘅時間，你講你一開始講，你就愛開，其實愛開離監視會議嘛。有的我哋咧泰國太子啊，有真是我上天腦都鬼厲害了，但是你講那可以視訊會議，伊可能根本唔是按用嘅實體嗰種東西。咁唔單止講，其實佢哋用一個按行程嘅方法，佢其實就唔能用去搞，唔能譬如講天腦對面嗰個唔能去參加人用去使用嘅東西啊。其實我嘛講到我哋一下hand提嘅一個好些高層地度，hand提一個高層地步，嗰所以我哋能做得就跟同大家講啊，hand提有問題就私訊我哋粉專啊，像我哋嘅，還有講，好多後面個有講到，錯其實我哋愛請我哋李監事泰國太子來開一個現行嘅會議嘅一件事情嘅單單，一件事情其實就規模簡單嘅，因為我哋開會以前還會教我哋嘅李監事講，你要去下載乜嘅 Google Meet 嘅軟體，用嘢乜嘅很多會議連接，其實一項都要講啊，過清楚，過優安嘅。其實伊個疫情改變咧，唔單止係我哋生活同時嘛，係我哋面對生活嘅方式。休息一下喎，等下我哋埋嗰度過精彩故事哦。翻過來，復起來，上個節目我哋來自美濃嘅醫師同我哋講經驗嘅黃貼紙，讓我對實體嘅發通變成我哋線上嘅發通。可是我想問一下哦，因為其實唔講實體嘅發通變成線上發通嘅時間，所以有的譬如講我哋有經驗有一啲強人嘅嗰種生態樣，要讓我變成線上啊。其實我哋也個討論過叫，因為本來規劃實體嘅發通嘅時間，伊個主題係同調嘅有關係，我認識調嘅個生態。後來轉到線上以後，其實我哋規個課程係規個真是打掉重練，全部課程重新來規劃安尼，我哋就變成講，我哋個主題係在環境個睇伊個主題嘅環境，我哋就有請講。其實嘛同公司有關係啦，因為做得用網絡來上課嘅先生，其實嘛唔係幾多，一時間我請嘅話嘛唔係幾容易，所以我哋就想講用一個個睇題目、個睇主題出來，我哋做得用歷史嘅方面來講，美濃嘅環境嘅發展嘅過程。還有文學嘅，還有藝術嘅，還有音樂嘅，還在像一下還有參加黃鐵節曉上嘅來講，伊就係睇各種嘅時節參加黃鐵節嘅經驗係嘛嘅，就變成就課程嘅規劃就冇相同，就變成用就係Google Meet 用線上嘅一個課程來進行安尼。但是你講做到冇錯，你這個把原來嘅課程個打掉重練哈，重新變成一個新的課程。但是你看到能花費一整年的時間來本來來設計下課程哈，有搶伊嘛有搶到，但是因為三級經濟嘅關係，嗰時候都變成馬上都要想到
如果改变，但是时间还过少的。咁从一部分，比如讲一部分法通嘅改变，啊，强行上一部分，你一多人来处理一件事情。一多人哦，因为其实变成讲，爱判的法通还是继续要判下去，但是人哋讲储备的时间越来越少，冇像以前話有一年的时间慢慢来讨论讲乜東西，搶乜人哈，又可以提供給人可能要講乜東西，又可以拿乜嘅商品來給，但是人家5月中旬開始，伊甚至人家有很多7月的份開始來判也法通，其實能存2張嘢。而且可能前半张他跟你们在想讲，我们后面2个月我们就可以解封，这都唔可能。我哋我2张呀，好，嗰是等于讲，其实我哋蛮弄下的几多时间，可是喺前面喺等啊，他可能有几担心，我变得讲严重冇啊。可是其实这个改变以后准备的时间係冇咁多嘅呢。真是嘅，其实我讲到我哋也一摆做得，我讲应变嘅速度按快嘅按急嘅话，其实係。因为我们平常时，应该讲我们真是平常时，做事情有累积，其实有累积嘅是基础啊。所以因为我们平常时嘅公司嘅人脉啊，和采讲各方嘅准备都有嘅片嘅，所以要变嘅话，其实我们口袋里边都含有一些，就是材料，做的马上就拿出来啊，变成一类新的东西出来呢。等于如果讨论。伊的内容开始出来以后，开始他个人去分工去请人，吼，请先生，可以请到位伊的职员，马上就变成伊的先锋的法通。咁几摆报名的人，真正去参加先锋的人有差几多吗？我讲到其实我有查，因为我哋也个青少年的法通，其实我哋係同2度嗰種合作，但是我哋同2度嗰種合作。我们还会有像其他的民众、其他的贵种，因为民众其实有3-4件贵种、各种安尼，是迄一类就会跨销嘅大家强化法通，但是因为一下过几的时间，一下又变成名路风的法，我们就让整推就变成讲让整对一个2度贵种的学生的，就係其实人数啊，和采讲，伊就无法度做嗰种跨销的交流的，但是真的是因为疫情的关系啦，真是法通完可以判入，真是过了不起。因为其实节全部我哋唔单止人啦，其实嗰度学校先生，伊嘛係啊，今日突然今日谈到講強熱就開始3級警戒，結果伊連強熱都唔可以學校，就馬上落去先行去上課時個，你知道幾時節啦？吼，去買天鵝嗰邊。一堆人在买電腦，因為都看無安尼設備。嗰時嗰時節其實唔得嘛，同意哦，我同大部分的人強化去適應，甚至更加地步也新的方法。但是有啲講，譬如講你一次都有人去參加啊，就講西女小誌、海英小誌，佢基本上用為一般咯，用為判成先鋒的一種判法。嘛用透過一個網絡上的會議平台 Google Meet 來判嘛，但是我講到個困難一些嘅，就像頭前有講到，因為其實唔係每個人都會按數一個軟體嘅使用安尼，就還有講我們一個法通主要有3個分享嘅人，3個分享嘅人就變成伊哋都睇3個無共樣嘅地方安尼，每個人伊有卡嘅網絡嘅環境嘛，無一定嘛規好，有時節假使嘅網絡一下又好，一下又斷去，其實會影響一個法通嘅進行安尼，所以我哋就睇法通開始以前我哋就約嘅2-3擺，我哋去線上測試、技術測試安尼。咁種即個因為講，譬如講，我哋嗰度法通就變成我哋呢先行嘅討論。佢討論一件事情，用嚟把它變成，讓講嗰多人，嗰神奇，嗰好搞。假使一個問題嘅方案上嚟講，我哋睇青少年嘅生態應對啲波嘅一個操作，就係我哋一個頭都我有講嘛，就是我哋規個課上邊冇相同嘅，但是因為我哋一般工作人員底部有2個太後生，就係我哋暑假，因為下飛暑假都會有暑期工讀生，暑期工讀生其實就係太後生為來聽書安尼，有2個太後生人，有啲人就建議講，其實人太後生睇上課嘅時間會教伊咧，樣講
一个软体啊，一个软体都卡糊，嘛迄一个新的用路的软体，新的一个方式啊，也个对青少年来讲，哦，真是咱们好教。所以人面同口人就上课上课的人会设计一些问题啊，就会帮人搞一个抢答游戏啊，大家就会有反应啊呢。啊，最后你就做的有个积分啊，下 VIP 就会提供一些小礼物啊，给青少年就会搞啊个听啊呢。因为吼。因为讲到遐片吼，我都专门想到讲，其实最近谈到伊的欣赏、伊的分享吼，伊讲其实要当3G经济按突然变成轻松的时候吼，伊讲伊替白把自己当成网红在经营，因为伊讲没办法，因为他种这个把这个变成网红的话，如果各种讲法方法啦，各种譬如讲抢答啦吼，希望这个完全唔是讲唔去先锋的另外几种人，迄咩在先锋，我们说个有上限。伊点名，迄个可能都面下去的。可是你这个根本唔是讲，也是学生都带有学习度嘛，因为以前在上课的时间也是看到嘛做嘛。但是有的人只是一点名以后，伊都唔记得啊。可是伊的这个变成讲，伊也把变网红，好，也变成讲经营也课上，听伊就像头都讲的，伊动不动就要举办抽奖。如果你马上今天他给你输入某个东西哈，替的老师我送某个奖品，就变成讲真的是抢答。用我的方法去帮先锋这片的人，可以继续有那种注意力听我们的课堂直播。但是因为你的课堂其实发动是几多人是爱去主动去报名的，好，各种爱去主动去报名又唔爽啊，发开始是几类的事情。但是没想到我们还是花几多的精神去希望讲把表演发通。变得更有兴趣，吼，变得更神奇一些。咁今年的发通的主题是乜嘅呀？今年的主题很多关系修复，关系修复安尼。但是俺哋有咧小标就讲，一个关系係乜嘅关系？係人同自然嘅，人同其他人，还有人同自家嘅关系安尼。因为看到嘅主题关系修复，应该我觉得讲也係家庭问题，家庭问题工作坊。好，嗰個也其實係也係關係係人同自然，人同人，哈，還有人同因為我哋嘅世界嘅關係修復，可是樣嘅修復。我哋講到做乜嘅我聽一個修復一個 keyword 係一個就係因為想要回應一下疫情講，因為其實疫情一件事情就會毀滅太自然嘅秩序的一個失序嘛，那這種失序跟斷裂，那每一類人。一起搞個 V 一做嘛嘅呢，我們就提出修復這個概念，做的透過我們的活動，人哋嘅發通本大家去修，比如講人哋嘅青少年嘅一個養推，人哋嘅主題係反映，人哋有幾多冇同樣面向，人哋其實係鼓勵青少年去想講，唔認識嘅也是民眾嘅也是環境嘅議題，你做得做嘛嘅，嗰所以人哋有同課係搶校生嘅，其實嘛係研究所嘅校生嘅來講，以前國中、高中嘅時節，伊做嘅嘛嘅事情，那伊一下咧，一下大家唔做嘅做嘛嘅事情，就有一個引導嘅方法嚟提拔安尼，還有比如講，人哋有一類後生創作營，後生創作營提拔人哋就有無共用嘅藝術嘅方法教大家，像文字嘅、音樂嘅，還有身體嘅舞蹈嘅安尼，就對一個高場地度，人哋就講透過創作藝術創作來表達講，人哋做得有對一個人哋嘅環境係在人同人，就係也是關係做得有乜嘅思考帶出來安尼。對，如果我哋對一啲人自家嘅想法開始。然後伊想到講個人同人嘅關係，因為其實人家從頭講人家社會係一個關於冷漠嘅社會，人同人雖然係喺個表達，但是其實我哋唔相識，同時我哋對下世界嘛唔相識，我哋對下環境嘛唔相識，可是變成一啲疫情來嘅時節，我哋會講，因為我哋本來都對保護係特好嘅，我哋唔係講其實我哋係大自然嘅一部分。太自然會用嗰種無共樣嘅方法來睇一個世界上面流傳，但是我哋意味過貼好嘅，我哋俾人保護過好，我哋理想過好，我哋素描嘛過好，但是一下讀到一種天然的一種疫情的時間，他個人冇過嚴重，但是睇下嚴重地步，次日嘛同我哋講一件事情，你講其實疫情過嘅，
还是要归到资源最本的、伊个最平衡的伊个所在。可是像有个主题出来时间，我想问一下讲，主题先出来还是疫情先出来啊？应该算疫情先出来，但是疫情出来以前，我们讨论的它的方向就差不多係安尼。但是我们也个我讲，假设我讲一个主题的一个 slogan 嘅发，係疫情出来，我们一个 slogan 能停下来。但是疫情以前，我们就提讨论讲，我们嘅主题係人同自然嘅乜嘅事情，我们係目前停按下来安尼。一直以來，我哋美濃嘅黃貼紙，你講，專門喺講人同環境也之間嘅關係。嗰時，伊嘛喺教育我哋下一代人喺環境裏邊用樣嘅心態去對待我哋資源。休息下喎，等下我哋咪嗰度講精彩故事哦。欢迎过来，福起来嘅。上档节目我哋來自高雄美濃嘅醫師，同我哋分享講，伊個黃貼紙讓我對伊個實體嘅發通變成線上嘅發通。像我哋講每擺黃貼紙吼，有一個最重要嘅一個黃貼紙嘛，吼，一個指定，佢經驗咪有冇？經驗還有，但是經驗我哋嘅指定就變成講，我哋內部7家人來做一個祭拜嘅事情，但是我哋就冇公開，冇邀請朋友來參加安尼。其實我哋7月27號，咱聽嘅就係辦起來，接下來就會提個31號嘅時間，康體明路紅有一個樣片俾大家看。係，因為其實雖然講我哋已經有一啲經驗積啦嚇，但是其實還是唔適合太豐富的人的一個群聚。嗰時如果你這個先辦下的，然後標到明路紅俾大家人看，佢其實也嘛，只是係一個規劃嘅一個做法啦嚇。咁安尼。黃貼紙已經拍起來，咁其他咪要發通冇？接下來因為人哋本來睇實體嘅發通嘅時間係一個指點團，人哋有一個最重要嘅環境藝術嘅作品嘅一個發表會，本來係夾強下去辦嘅，但是因為也變成先空以後，人哋就拆開來嘅，所以人哋指點就指點，按人哋一個藝術作品嘅發表。就提個我睇8月14號嘅時間嘛，睇變成一個明路紅嘅分享會就做嘅。多都有講到講，也係一個藝術成果嘅一個發表會嘛吼。咁問題係藝術嘅東西其實要看現場啊，好除非如果係一種乜嘅電子的藝術啊，咁種嘅發表會唔怎樣嘅發表咯？錯，所以我哋其實嘛拍一個短片就錯嘅，我哋有請就係做影像嘅工作者來做。就睇藝術家睇嘅，主要係睇嘅我哋指點辦嘅地方，就係雙溪熱帶木樹林，木樹那地背，就睇拍差唔多1個禮拜睇嘅地背做作品嘅一個過程，就拍起來記錄起來，剪一個短片出來，俾大家看。透過一個短片，大家看到第一個藝術作品係用人生產出來嘅，所以能有辦一個現行嘅請藝術家出來同大家分享過。以創作嘅一些想法呢。等於如果伊把伊個作品用明路上面同大家一起修改，好，但是還是冇辦法看到一個實體嘅一個藝術作品。所以就一個樣片先盤，大家看過樣片嘅，能來參加我哋嘅發通啊。咁你話參加你嘅時間咪係強勢嘅上線去看下嘅一個成果發表會係咪？係。咁等於如果我哋見到我哋觀眾朋友第一個收視以後，伊係咪可以去上面去報名參加？就也是報名嘅方式，就請大家去簽嘅黃貼紙嘅面書嘅粉專，當中有也是報名嘅方式睇當中。咁伊個連接嘅方法係乜？還是 Google Meeting 嗎？我哋一下又揾另外一個叫做 WebEx，就係一個新嘅嘛，係網絡會議室就做嘅。等於如果我今日去參加，去報名以後，我還是要準備有一個軟體。一個講唔是，一個偏離嘅就係講，你做自家對一般嘅參加人來講，你做自家用電腦嘅發點開來，就係個瀏覽器就做得。網頁上面都可以看到，唔是特別安裝一個軟體就錯嘅。但是人家是想要用手機嘅發行才會下載伊個 APP 啊，app。嗰時如等於如果今日報名以後，嗰種啊唔係用手機啊，用電腦可能我都是在網絡上面看得錯嘅。咁你除咗廿尾兩個發通以後。
还有另外的法通无？就是我哋接下來睇嘅8月21號，因為好多條前有講到，我哋有辦一個後生創作營嘛。後生創作營能創作出來嘅作品會睇我哋嘅音樂會當中做一個發表。但是我哋音樂會還有邀請到我哋美濃嘅王維克同伊嘅山寮樂隊，還有六桂嘅後生嘅按到邱淑嬋同伊嘅平衡訊號，還有屏東嘅後生嘅李彥峰，就係全部都係客家創作嘅，也是後生嘅音樂創作者來我哋音樂會做表演。咁每年嘅音樂會嘅話，全部變成線上。我哋係邀請藝人來到美濃做一個無觀眾嘅、無開放嘅音樂會，但是同樣係線上嘅一個網絡直播嘅音樂會啊。伊個現場表演啦，好，但是現場無觀眾，好多他個人睇到卡看到伊個表演啦，其實安尼嘛係一種方法啦，因為其實睇安尼，按我講。疫情的關係，雖然講其實疫情已經夠發的哈，但是其實係嘛係唔希望講他個人安尼塞來塞去，好，因為其實嘛規模影響。但是其實嘛有啲好處，講以前嗰種啊，唐人嘅營養費方，一天可以米農，減一天米農，見到明年嗰種安尼營養費吼，給你的安排啊，吼，跟米農是真全部人加唔入去，但是今年我哋可以睇到卡，好，譬如講可以睇美國嘛好啊，譬如有美國的朋友，你睇他搶睇美國。打開廟路，我哋今日都可以參加呀，怎麼？其實也嘛算一種疫情帶來一種方便啦。真是係，因為就是有幾多外地嘅朋友，就像好多主持人講到嘅人，其實有幾多鄉親喺美國喺國外其他嘅地方，伊人都有同人講，真是嘅，因為人廿八嘅房地產發通幾多睇廟路好貴，所以人能做得參加。係啊，因為以前伊現場參加時啦，你嘛明白談到講，神像嘅創作啊，講唔是稀堂嘅。佢唔知道下晝，佢咪面容全部人啊，假如假面片啊，糖果路嘅，係啊，可是今日其實變成一種線上問題，線上嘅一種發通嘅時間，路其實可以參加嘅嘛，話變得越來越多。係啊，佢除咗也到一啲音樂會以後呢，還有一啲發通喎。人最後其實還有一個發通，本來6月初辦嘅，但是人塞到9月中，係一個工作坊，叫柔韌有餘陰性力量工作坊。因為一個工作坊其實就人哋討論過久，人哋感覺一個工作坊已真是無法度轉到變成廟路行來辦，所以人哋就塞到9月中。伊其實會強調講一個人到環境底部伊個無感的體驗，還有一些肢體心靈的開發安尼。但是問題係你講對6月份改到9月份，等於因為疫情。我有一個樂觀的方向去走就對了。呢個係人哋嘅希望啊，係錯啊。佢種啊，因為談話嚟講，柔韌有餘陰性工作坊，佢做乜嘅陰性工作坊？係因為人哋條前有講到，人哋有辦一個西女小資嘅分享會，就係因為人哋去年有辦一個工作坊，叫西女工作坊，就整推一個5星嘅。5星來到人哋後巴地會辦一些個自然體驗、自然引導嘅發通。嘅工作坊結束以後，人哋就跟討論講，其實人哋有觀察到，沒能講生理女性，其實陰性應該係跳脫生理的一種區別。陰性應該唔單止性妹，其實性咧嘛有個陰性嘅特質。陰性應該係一種超越性別的共同的一個力量，所以我哋一個工作坊定義陰性，就係我哋希望講，假使用大自然來比喻好了，就好我哋嘅火可能是比較陽剛的男性的力量，但是我哋嘅水，對，不能說男性的力量，就是比較陽剛的力量，但是我哋嘅水就是比較柔的。陰性的力量，所以我哋其實用一種比喻，想要去同大家討論講，人哋不係有做得有一些做得跳脫男女性別一些刻板印象的嗰種，就是共同的力量，亦都係很容易來嘅安尼。因為性別其實講係一種個固體嘅東西啦，哈，但是其實每個人都有，就像一啲光譜樣嘅。太貴少人係純陽性，嘛貴少人係純陰性。就比如講有條細毛嘢，伊都幾堅強。好，嗰個其實每個每個人都係
讲，都係完全係寫嚟你睇用心，寫某一睇用心。其實每個人多多少少都有用心的一面，有用心的一面。好像有的寫某嘢，有個技巧，有的寫嚟有可能有個細心。好，可是每個人的用心嘅比例其實係冇相同嘅。可是其實一部分的工作坊係希望講帶出你有用心的一個部分，可是做冇想我帶出一用心的一個部分咯。其實一個源頭嘛，係我哋睇討論水資源。保護水一件事情，我哋可以講保護水，我哋反水庫出來一個法頭嘛，咁水一個特質，一個太自然嘅一個物質，基本假設你會同一般人講，反水庫啊，或者我哋嘅水資源議題、缺水問題，其實以為有一種就係按樣講，歸難歸難大可能接上來的一種概念啦，因為頭先我都想問講，因為一開始我們從我哋黃貼機，最開始嘅時候係美濃反水庫，有啲更明顯嘅沙非嘅一種運動嘅訴求。啊，錯嘅，就上一個人嘅。但是其實也幾年來，因為有啲訴求已經立即的危險已經冇嘅嚇，有啲沙非訴求一樣嘅去維持到對後來有一部分講，比如講，咁有啲訴求變成一個愛上。好，愛上愛土嘅一啲訴求，但是愛上愛土愛到更加，因為運動一樣行下去，一見人啊發現到講，你已經潛到一啲生態，因為一啲主題來連接，但是係咪講一樣去把啱啱嘅一種沙非訴求嘅東西，變成一個安全性嘅對我哋土地嘅一種生態，對我哋自然一種生態嘅一種關心去注意。係咩嘅意思咯？錯，就是主持人講嘅，就是我哋一個環境嘅議題，假設我哋一開始講，我哋去討論環境議題，一個環境抗議嘅法，其實就真是歸啱，歸像一條線，涇渭分明，關心嘅人就關心，唔關心嘅人唔講啊，個多嘛冇用啊！所以我哋陰性力量就會講，我哋先來透過五感體驗，你的感官的覺知覺察。嘅種先認識一個水，你去行河吧，你認識水一個特質，其實就係同你嘅人性底部嘅種陰性嘅力量是共同的。嘅時間，你當去討論講，我哋用人來保護水，保護我哋嘅河吧，其實就會變得會簡單嘅，變得冇個涇渭分明，冇幾條線嘅。對的一開始，為到反水庫嘅運動，讓以為的黃貼機一直到更加也經驗的黃貼機已經變成無窮樣嘅，而變成係講我哋人同自然的關係係樣嘅修復。可是觀眾朋友，觀眾對經驗的黃貼機係有興趣嘅，馬上去參加經驗的黃貼機。你今日個感謝一直來現場同我講安度黃貼機嘅故事。感謝主持人，感謝各位朋友。休息一下喎，等聽下你先生來運動一通哦。各位觀眾朋友，大家好！又到嘅好好運動嘅時間呢，我係阿凱先生，今日呢會教大家芭蕾舞嘅伸展運動哦。首先，我哋會準備一啲高高嘅墊呢，好，佢哋墊呢嘅順序，用紮樹，長鬆嘅邊嘅墊呢方，好，做啲甜甜欣賞開始嘅哦，來跳。向前彎 ，and right， 向鬆片 ，and right， 向落背 ，and right， 向一片 ，and 鼓勵 ，and 跳向前，把一個眼 ，and 鼓勵 ，and 起跳，苦，腳板兩風來。天天的層次要叫
慢慢嘅下来，叫出出的，高，开板，叫板，插，两只脚顺直，一只脚向前，竖过来，曲。顺直，脚出去，两只脚板打开来，脚向前，脚起来，挖一只眼前，点踢，竖一个曲，外片，脚起来，挖一只眼。点踢，竖，开下，后背，顺直，脚板翘起来，挖一只眼，点踢，竖，开起来，脚，向身后打开来，两只，曲，顺直。曲，顺直，竖打开来，用一片弯，鼓来，用杂树，用个当做当风，脚，连风来，曲。顺直，两只脚下来，再一摆，脚曲，两只脚顺直下来，再一摆，曲，顺直，两只脚下来，再一摆，顺直，曲。高，下来，脚竖过来，天天呢，脚拿风来，脚趾提个起条身后，起条关风来，七条打开来。用个脚的前面，师傅搓一下。OK， 顺直，脚用到后背，延伸顺直，脚嘛顺直，会记得跳起哦。好，符合这个点呢，过多一些。会记得跳起哦。好，脚竖过来，转向，肩跳，竖。抬臂，两只竖高，开，跳起，向下去，七条弯，天天啊，顺直你的身体。好，开点弯片做哦。向下两只手柄个点的方，七条开板，脚板点风来，脚顺直，天天的下来，
过一摆，起跳，开班，叫班，顺次，下来，鼓，开班，叫班，顺次，再摆鼓，开班。叫板，顺次，叫板打开来，前面，叫起来，挖一眨眼，电梯，苦，外片，打叫起来，挖一眨眼，电梯。树，后背，叫起来，挖一眨眼，电梯，苦，外片，叫起来，挖一眨眼，电梯，树，叫打开来，天天的鼓下去，慢慢的。鼓，下去，鼓，树，打开来，放松片，完，打开，树，两只脚竖起来。出去，苦，两只脚，鼓，听下来，点，苦，鼓，下来，第三摆，点，苦，鼓，下来。第四摆，苦，鼓，下来，叫竖鼓来，七条拿风来，脚趾碰在七条嘅身后，叫关风来。打开来，放在前面，苦，顺次，脚放在后背，身体顺次，高度意识要符合等的哦。但要记得跳起哦，手鼓来，转向七条，减条哦，竖臂，两只竖，鼓，下来，吐气延伸。向前轻轻的下去，七条弯弯，延伸慢慢的鼓来。好，大家来做最面的动作哦，做数。右数。两只数，根本的动作唔多学会冇？记得明天要提点欣赏，运动一下，让个身体同精神就会变加过好哦。好好运动，改天下摆见，
拜拜。